నమస్తే అందరికీ. పెళ్ళిళ్ళ సీజన్ అయితే జోరో షోరోసే నడుస్తుంది అనుకోని ఇక మనం కూడా ఒక పెళ్ళికి అయితే అటెండ్ అయిపోయినాం అనుకో. అండ్ ఎప్పుడు నేను ఇన్స్టాగ్రామ్లో చూస్తాయి ఉప్పల్ బోడుప్పల్ రోడ్లో పోయిన వాళ్ళు మొత్తం దుమ్ముల స్నానం చేస్తారని. ఫస్ట్ టైం నేను కూడా ఆ రోడ్లో పోయినా. ఏమో నా మీద పడ్డదో నాకు కనిపించలే కానీ నా ఫోన్ మీద అయితే మొత్తం దుమ్మే నిండిపోయింది. ఇక యాజ్ యూజువల్ మనం లేట్ లతీఫ్లం కాబట్టి మనం పోయే వరకు పెళ్ళి అయితే అయ్యే పోయింది. ఇక మా అమ్మమ్మ వాళ్ళ పిల్లల మ్యాండేటరీ ఫోటో అయితే దిగేసిరు. ఏం నేను క్యాప్చర్ చేయలే. బట్ అగైన్ మై ఫేవరెట్ కాంబినేషన్ ఐస్ క్రీమ్ అండ్ గులాబ్ జామ్. ఇట్లా ఎవరెవరు తింటారో ప్లీజ్ డూ లైక్ అండ్ ఆల్సో కమెంట్. ఇక తినేసేసి ఏ గూగుల్ బాగుంటాయి ఏ లెన్స్ బాగుంటాయి అని ట్రై చేసిన. మా తమ్ముళ్ళని అన్ని తీసుకొని ఆఖరికి వస్తే వెనకకి సైట్ ఉన్న మా అత్త అద్దాలే మంచిగా కనిపించినాయి. అందుకని అద్దాలు వీకేసి ఇక మేమైతే మా ముచ్చట్లు స్టార్ట్ చేసినాం. గడ్డిలో కూర్చొని ఒక దిక్కు గర్ల్స్ గ్యాంగ్ ఇంకో దిక్కు బాయ్స్ గ్యాంగ్. మా బాతకానే షురు అయిందనుకో. ఒడవని ఒడవ తెలుసు.